이때 파이프에 숨을 불어넣어주게 되면 유리안 쪽에 공기층이 생겨서 커지는 걸 보실 수 있는데요. 지금 보시면 유리 크기가 매우 작기 때문에 이따가 여기로 해서 유리를 두 번 더 나눠서 가져오도록 하겠습니다. 이렇게 나눠서 가지고 계신 이유는 이 용해로 내부에는 말랑말랑한 액체 상태의 유리가 들어있는데요. 액체 상태이기 때문에 한꺼번에 많은 양을 가져오지는 못합니다. 작가님께서 들어오신 건 신문지인데요. 저 신문지를 겹겹이 접은 다음에 사용할 때마다 차가운 물을 적신 후 저렇게 뜨거운 유리를 만지게 되면 손은 전혀 뜨겁지 않은데요. 여기 앞에 보시면 다양한 색 유리 가루등이 있습니다. 물고기 색을 입혀주기 위해서 어두운 초록색을 골고루 묻혀볼 건데요. 골고루 묻힌 다음에 이렇게 울퉁불퉁한 색 유리 가루들은 글루를 안에 들어가서 천천히 녹여주도록 하겠습니다. 이 글루를 내고도 차원이 또 있네요. 울퉁불퉁한 색 유리 가루들이 투명 유리에 스며들게 되면서 하나의 유리 덩어리가 만들어집니다. 점차 쉽게 되면서 원래 색으로 돌아오게 되어 있습니다. 지금 보시면 작가님께서 계속 파이프 돌리는 모습을 보실 수 있는데요. 이때 파이프가 멈추게 되면은 유리가 중심을 잃고 아래로 떨어지게 되어 있습니다. 중심을 계속 유지해주기 위해서는 파이프를 처음부터까지 계속 돌려줘야 되는데요. 가지고 온 유리는 울퉁불퉁하기 때문에 철판 위에서 모양을 다듬어 보도록 하겠습니다. 이렇게 모양을 다듬어 줘야지만 틈을 불어 넣었을 때 모양이 예쁘게 그려지는데요. 이제부터 숨을 불어넣어서 유리 크기를 점차 해볼 건데요. 중간에 끊길 수 있으니 이 점 양해해 주시면 감사하겠습니다.
물고기 몸통을 만들어주기 위해서 유리를 길쭉하게 만들어주습니다. 이번에는 물고기 입을 아주 살짝만 만들어 줄 건데요. 지금 작가님께서 들고 계신 건 토치인데요. 이 토치로 무늬를 내고 싶은 부분에다가 충분히 열을 준 다음에 날카로운 도구를 이용해서 물고기 아가미를 물고기 눈을 만들어 보도록 하겠습니다. 물고기 아가미를 만들 건데요. 토치로 충분히 열을 줄 때는 유리가 주황색이어야 됩니다.
위해서 다른 파이프로 이동해보도록 하겠습니다. 이제부터 손을 불어넣지 않기 때문에 앞뒤가 막혀있는 파이프로 이동을 할 건데요. 도구로 표시해준 부분에다가 차가운 물을 뿌려준 다음 파이프를 충격을 주게 되면 떨어지게 되어 있는데요. 이번엔 물고기 지느러미를 만들어 보도록 하겠습니다. 작가님께서 물고기 지느러미를 다듬는 동안에 저희 유리상 박물관 소개를 잠깐 해드릴 건데요. 저희 유리상 박물관은 총 3개의 전시관을 운영하고 있습니다. 첫 번째 이 건물 1층에는 테마 전시관이 있고요. 2층으로 올라가시면 김희철 신부님의 백제 화가 전시가 진행 중입니다. 두 번째로는 이 건물 옆 건물에 가시면 1층에는 아트샵이 있고 2층으로 올라가 보시면 네 같은 전시관도 있는데요. 현재 그 전시에서는 한국 내면의 세계화 기획전이 진행되고 있으니 참고 부탁드리겠습니다. 마지막으로 이 건물 뒤편으로 가시면 어린이 전시관이 하나 있는데요. 그 어린이 전시에서는 우리 어린이들이 직접 그린 그림들을 가지고 다양한 유리공예 기법을 활용하여서 재현한 작업물들이 있습니다. 알록달록하고 귀여운 작업물들이 많은데요. 야외에는 현대 조각물과 폴토 등이 설치되어 있으니 이따 시연이 끝나고 나서 돌아가시는 걸 추천드리겠습니다. 그리고 저희는 체험도 할 수 있는 체험장이 있는데요. 지금 보시는 것처럼 블로잉 기법을 이용한 컵과 화병등을 만들 수 있는 블로잉 체험이 있고요. 두 번째로는 터치를 이용해서 목걸이와 액세서리를 만들 수 있는 램퍼킹이 있습니다. 마지막으로는 샌딩과 페인팅 기법을 이용한 체험도 있으니 체험을 원하시는 분들께서는 2층 체험장에 가셔서 접수 가능합니다. 물고기 지느러미를 만들어주기 위해서 계속해서 유리를 가져다 드릴 건데요.
보시는데요. 유리가 온도에 아주 예민한 재료입니다. 유리가 차갑게 식게 되면 그리다거나 깨질 수가 있는데요. 방지해주기 위해서 중간중간 글로리를 안에 들어가서 충분히 높은 온도를 꼭 유지를 시켜줘야 됩니다. 이제 마지막으로 물고기 꼬리를 만들 건데요.
마지막으로 글루를 안에서 열을 한번 준 다음에 가까이 가서 보여드릴 건데요. 네, 가까이 가서 보여드리겠습니다. 박수 부탁드릴게요. 이렇게 완성된 작업물은 글루를 옆에 보시면 선행점화가 있는데요. 저 선행점화는 4배 동안 넣습니다. 다음 끝난 작업물은 선행점화 안에 넣어서 24시간 동안 천천히 식혀주는 가마인데요. 떼어낼 부분은 날카롭기 때문에 토치로 날카로운 면을 녹여주도록 하겠습니다. 이렇게 식혀주는 과정을 거치하지만 저희가 손으로 직접 만질 수가 있는데요. 그러면 이렇게 해서 시험을